샤오미 미지아 스마트 스탠딩 팬 선풍기. 여러분 안녕하세요. 오늘은 샤오미 미지아 스마트 스탠딩 팬을 소개해드릴게요. 이 제품은 AC 주파수 변환과 음성 제어가 가능한 스마트한 스탠딩 팬이에요. 미 홈앱을 통해 간편하게 조절할 수 있어요. 7개의 날개 모양의 날이 부드러운 샌드 바람을 만들어내며 24시간 사전 설정이 가능해요. 또한 데스크탑과 플로어 스탠딩 두 가지 모드로 사용할 수 있어 가족 모두가 편리하게 사용할 수 있답니다. 고객들은 가격이 착하고 미지아 앱을 통해 편리하게 사용할 수 있다며 만족해하고 있어요. 하지만 2단 바람 세기가 조금 약하다는 의견도 있어요. 그래도 전체적으로 가성비가 좋다는 평가를 받고 있답니다. 이렇게 스마트하고 효율적인 샤오미 미지아 스마트 스탠딩 팬, 한번 사용해보면 더 이상 다른 제품을 찾지 않게 될 거예요. 감사합니다.